মানষে বিষ খাইয়া বিষ হজম করে। দেখো রে তুমরা, ঘরর শত্রু বিভীষণ আমারে কি সুন্দর যুক্তি দিয়া হে বিষ খাওয়াইতো চায়। হাছাউ, চেয়ারম্যান সাবে বিষ হজম করার কথা কইছইন। জ্ঞানী বাপর সন্তান। বাবা আজাদ, তুমি বুঝলায় কেমনে? গিয়া দিয়া। কথার সুরে যদি বুঝতে পারলাম না, তে আমি বেটা নি? Thank you, thank you. এবার কিবা তুমি চেয়ারম্যান অই যাও গিয়া দিয়া। চেয়ারম্যান সাব, একটা কথা জিকাইতাম আছলাম গি আপনারে। জি, জিকাইতা, জিকাউক্কা। গিয়ারিয়া কিতা, ইখানতা তো আর বুঝলাম না আমি। ইখানতা কিতা তুই বুঝছত না নি, তুই কিতা বে? হে বুঝিলাইছে। আমারে নি বাঁশ দিলায়। তুই যখন বুঝছত, কছেন কথাটার উত্তরটা কিতা? ধুর বেটা, আমি কিতা ইখান জানি নি, তোরে যেন কইছি। হরগি যা, নাইলে লাতর লগে চন্ডা বাটাইলিমু। এক কথারে আরেক কথার মাঝে টানিয়া আনত। এ আজাদ, অউ কুন মাতো আছলাম রে? দুধ খাইয়া বিষ হজম। এই, তুই নু কইলে বুঝছত, কছাইন দেখি। বিষ হজম করতে অইলে তেতই খাওয়া লাগে। এবার কিবারে বাবা অকল তুমরা আমার বলির তলে যাও। তা ওরা বুঝাইয়া কইলে তো বুঝিলি। এই বেটাইন, এই বাতাসরও খান আছে। কুন দিন যে রে তুমরারে আমি মানুষ বানাইতাম। দেখো বা, ঘরো আমার ভাতিজার ঘরো নাতিগুয়ে কান্দের। ও বেটি, অগুতারে সামলাও। চন্দু, তোর চেয়ারম্যান লইয়া এবার গেম খেলমু আমি। তাই করো রে বা, আমার চাকরিখান ঠিক রাখি। জনি মিয়ারে দিয়া এবার ছক্কা মারমু। তে আমার লাভ কিতা? লাভ তো অবশ্যই, লাভ ছাড়া তেরা কুনু বেড়া লাগায় না। 10-এ 20 না 20-এ 10? 10-এ 20 না 20-এ 10, ইটা কিচ্ছু নায় রে চান্দু। শতকরা 1-র লগে 1 শূন্য তুমার আর 2 শূন্য আমার, অর্ধা অর্ধি। তেরা ভাই, এখন কিতা করা লাগবো? তুমার কিচ্ছু করা লাগতো নায়, সময় আইলে আমি কইয়া দিমু। তেরা মিয়া তো টাউট, কুনু বেড়াত নি পড়ি। কুনু বেড়া নাই, সমাধানও নাই। তেরা ভাই, তুমি কিতা কইতা চাইরায়, তো বুঝাইয়া কও না। ও বা, চান্দু ভাই, বসে কইরা, আপনে কুনুদিন প্রেমো পড়ছইন নি? পড়ছি রে বা, পড়ছি, কিন্তু কুনুদিন তানরে কইছি না। What লজেন্স? তাইন কে? চেয়ারম্যানর বউ, আমি তানরে বালা পাই। এডে বাসলি। আমি তো অউ কথাউ তোরে কইতাম আছলাম বেটা। ও তেরা ভাই, এ বালে বেষ্টি কিতা আবার কিতা বা? এডে বাসলি। How to paste, to the post. ইটা ইংলিশ শব্দ, তুই বুঝতে নায়। এ to the push আর ফাইস, ইটা কিতা বা? ফাইস নায় রে, ফাইস নায় রে, তুই সুন্দর অ, আরেকটা চরিত্র ইটা কত লিয়া ধরা অইছে। মানে ই শব্দটা অইছে যে তুমি আরো সুন্দর অও, চেয়ারম্যানর বউরে একবারে কান্দাত লইয়া যাও। ভাই বনি। কিন্তু আমার কথাত তুমারে থাকা লাগবো। কিতা বেটা? আমি যা কইমু, তুমি তা হুনবায়, তুমার এডে বাসলি পাইবায়। আবার কস বেটা এডেলা বেষ্টি। তে ইংলিশ ইংলিশ পারতাম নায়। বাংলা বুঝাইয়া দিমু। মাথা ঠান্ডা রাখো, চান্দি ঠান্ডা রাখো। তেরা পারে না এমন কুনু কাম নাই, কিতাবে কইয়া যাও। ও তেরা ভাই। চেয়ারম্যানর বউরে পাইমু নি? তেরা ভাই, তেরা ভাই, জিন্দাবাদ, জিন্দাবাদ। তেরা ভাই, তেরা ভাই, জিন্দাবাদ, জিন্দাবাদ। তেরা ভাই, তেরা ভাই, জিন্দাবাদ, জিন্দাবাদ। কে কিতা কইছে বুঝতাম নায়। তেরার বাইচ্চা খালি আমার ঘরো মাইর লাগায়। না মিছা? কাহাল কান্দে মন কান্দে রে আমার, প্রাণ কান্দে মন কান্দে রে। কার লগে মাতো? বাবা জন্নাত দি। কও জনি মিয়া। বাবা জন্নাত দি, ইগুর কথা বাদ দেও। না, মিছা কইলাম। চেয়ারম্যান সাব বাড়িত নি? আব্বা তো বাড়িত। কুনু গরিব ফুয়াইন্তরে বিপদো ফালাইতায় না কিতা? বাবা জন্নাত দি, ইতা কইও না, গুনা অইবো। ইতার লগে চলিও না, নষ্ট অই যাইবায়। ও মিয়া, তুমি খালি জন্নাতি জন্নাতি কও, তার নাম কিতা তুমি চিনো না নি? বাবা রনি, তুমিও তো জ্ঞানী বেটা, বেটার নাম কিতা? জনি মিয়া। তে আমি কিতা খনি মিয়া কইছি নি? আমি তো জন্নাতি মিয়া কইছি। বিয়াকলে বাইশে কুড়ি, না মিছা কইলাম? আবার নাম বিটলাইয়া কইরায় ও। কও জনি মিয়া। জন্নাত দি মিয়া। জনি মিয়া। জন্নাত দি মিয়া। কও জনি মিয়া। জন্নাত দি মিয়া। জনি মিয়া। জন্নাত দি মিয়া। অইছে না? তে মনর খড়ি দিবরা বাট্টি। আজকুর দিনটা যাইবো অলক্ষী অলক্ষী। গাইল দিস না ফুয়া, তুই তো ঘুরাইয়া আমারেউ কইরে। না মিছা কইলাম? মাইজে দিছলা 100 টেকা। কিতার লাগি? কিতার লাগি আবার? লুবাইলো টেস্টি বাড়তো। না মিছা কইলাম? মাইজে কইছলা। কাল নাগিনীর ফুয়া, তুই আমারে কিতা কইলে? কইছি, কইছি ও। গিয়া রিয়া, গিয়া রিয়া। ও তেরা ভাই রে। গেল গই, এ? গেল গই। মারলো টেক্কা। এখন দেখি গালো জ্বলে। কার কথা কইরে? খলিলে টেক্কা মারিয়া গেল গি। আর নয়, আইজ টেকা লইয়াও ছাড়লাম নে। ইগুর মাথাত মনে অয় সমস্যা অইগেছে। আমি যে এরে খেদছি, কইতে পারে না, বাইল দিলাই দে। চেয়ারম্যান সাব, বড় ধ্যান ধরিয়া আমার মুখা চাই রইছইন। আমার চেহারা কিতা আগের থাকি সুন্দর অইগেছে নি? একবারে মিছা কইছত না গিয়া রিয়া। মজর আলীর বাড়িত যাইতা নায় নি? আগে খলিলর ঘরো কে আছে দেখ গিয়া রিয়া। ঘরো দেখি তালা। আয়। মাই গো, মাই গো, মারিলাইছে রে, মারিলাইছে রে, আমার বুনিয়াদি টেঙ্গারটা মনে অয় আর চলতো নায় রে, মারিলাইছে রে, মারিলাইছে রে, মারিলাইছে রে। আর মনে অয় বুনিয়াদি টেঙ্গারটা আর চলতো নায় রে। চাচা, দুখ পাইছো নি? এবার মরলে মনে কয় আর বাঁচতাম নায়। উঠো, কুন্তা অইতো নায়, আমরাও তো দুখ পাইছি। কুন বাবা দুখ পাইছো? বেয়াদা দিও না, খেতখেতি করে। কি করে বলিব আমি? চেয়ারম্যান সাব, চান্দুয়া নায়, চান্দু। বেশি বুঝদারি দেখাইস না বেটা। কাজ তো আমার, গাউর মানষরে তাবার উপরে রাখবে, তাবার উপরে। নাইলে আগামীতে আমি ফেইল চেয়ারম্যান অই যাইমু গিয়া। সব সময় অখান মাথাত রাখিস। কুনু টেনশন করিও না। আচ্ছা। আমরা আছি, চান্দু মিয়া আছে, কিওর টেনশন? চান্দুয়া। চেয়ারম্যান সাব, চান্দুয়া নায়, চান্দু। বেশি ভাব দেখাইস না। অউ দেখ, ইখান তেরা মিয়া নায় নি? নানি নায়, ইগু তেরা মিয়াও। আসসালামু আলাইকুম, ইয়া আহলাল কুবুর। ওয়ালাইকুম আসসালাম, ইয়া আহলাল জিন্দা। দেখো, শয়তানে শয়তানে কত মিল, শয়তানর শয়তান অকল। তেরা মিয়া, আমার ভাগর গুন রাখিস। তেরা মিয়া, চেহারা ছবিয়তে কয় বা ভালাই আছো। আপনার দোয়ায়। তেরা মিয়া, ফেইল চেয়ারম্যানে আত খরচা উরচা দেয় নি বা? শয়তানর ছাও। আমি বুঝি বা তুমার কষ্ট। এখনো সময় আছে, তুমি আমার দলো আও। তাতে আমার লাভ? হাজারো 2 শূন্য তুমার আর 3 শূন্য আমার। মানে 100 আমার, 900 তান। জ্ঞানী, বুদ্ধিমান, গিয়ারিয়া। তেরামি আইলে আমার বাঁশ, ইগুরে আটকানিও লাগবো। তুই কিতা কস? তেরা ভাই আইবা কইছইন, আইবা নি কুনু? ধুর, আইমু তো এ, তোর বাপ আইবে। চেয়ারম্যান সাব, তাইলে মনে অয় তেরা ভাই আইবা। ইয়ো, তেরা মিয়া। হ্যাঁ। হাঞ্জার বাদে তুমি একবার আমার বাড়িত আইও, হ্যাঁ? ইনশাল্লাহ, ইনশাল্লাহ। এ, আরে। তেরা ভাই, তেরা ভাই। জিন্দাবাদ, জিন্দাবাদ। তেরা ভাই, তেরা ভাই। জিন্দাবাদ, জিন্দাবাদ। তেরা ভাই, তেরা ভাই। জিন্দাবাদ, জিন্দাবাদ। তেরা ভাই, আপনার মতিগতি কুনটা বুঝলাম? আমার মতি তুমরা বুঝতায় নায় রে। আমার লীলা খেলা বুঝা বড় দায়। বসর লীলা আইজ পর্যন্ত কেউ বুঝছইন না, আর তুমি আর আমি। আইও, আইও, আইও। জনি ভাই, জনি ভাই, জনি ভাই, জনি ভাই, আমি তুমার জহুরা। জনি ভাই, জনি ভাই, আমি তুমার জহুরা। আমি বুঝছি না তুমার অত জোরে লাগবো কই। ও জনি ভাই, জনি ভাই, আমি তুমার জহুরা, জনি ভাই। আমি বুঝছি না তুমার অত জোরে লাগবো করি। আমি তুমারে ছাড়া বাঁচতাম না। জনি ভাই, ও জনি ভাই। এই, ছাড় বে, ছাড় বে, ছাড়স না কেনে? ছাড় বে আমারে, ছাড়, ছাড় আমারে, ছাড়, ছাড় বে, ছাড়, ছাড় বে, ছাড়, ছাড় আমারে, ছাড়, ছাড় আমারে, ছাড়। নল ফেরতর বাইচ্চা, আইজ আউক হে বাড়িত, হে তার বাপরে পাঠাইছে আমার লগে টাঙ্কি মারার লাগি। টাঙ্কি মারার লাগি তার বাপরে আমার লগে পাঠাইছে। তার বাপরে আমার লগে পাঠাইছে, টাঙ্কি মারার লাগি। তার বাপরে পাঠায় আমার বাড়ি। আইজ আউক হে বাড়ি। তুই গেছত না বো? আসসালামু আলাইকুম আফা, গেছি না। এই, তোর ভিতরে ডর নাই? নাই। ওখান কিতা চিনস নি? জুতা। লইতাম নি? লইও না। কেনে? যাইমুগি তো। যাইবেগি, দম ল, তোরে দমাইলাম তোরে। আমার সোনা বন্ধু রে, তুমি কোথায় রইলা রে? ও চেয়ারম্যান সাব, তুমি আমারে থইয়া আবার বাড়িত গেলায় গিয়া। ও সোনা বন্ধু রে। চেয়ারম্যান বন্ধুর গান গাওয়াইমু, দম ল। দম ল, বুইড়া। তো চেয়ারম্যান বন্ধুরে আইজ ডাকবে বালা করি। ডাক, আইজ অনো থাকো। অনো থাকিয়া চেয়ারম্যান বন্ধুর গান গাও। তোরে আইজ চেয়ারম্যান বন্ধুর গান গাওয়াইমু। ডাক তোর বাপরে। তুই আইজ অনো থাকবে, অনো থাকিয়া মরবে। অনো ব, অনো ব, ব, চেয়ারম্যানরে অনো ডাক। দেখি তোর বাপে চুকায় নি, তোর বাপে নি চুকায়। দেখি। চেয়ারম্যান বন্ধুর গান অনো বইয়া গাও। তুই আমারে অবো চিনছস না, চিনবে এখন। মাথাটা গরম করি লাইছস একবারে। তোমার তো মুখ দেখানি যাইতো না। ও বউ, বউ, সোনা বউ, আমার প্যান্টটা খুলিয়া দিয়া যাও না নে। ইতার লাগি বান্ধিয়া থইয়া গেছো। মানষে দেখলে কিতা কইবা? কি করে বলিব আমি, আমার মনে বড় জ্বালা। সমাজো আর মুখ দেখানি যাইতো নায়, সমাজো মুখ দেখানি যাইতো নায়। চান্দুয়া। কউক্কা চান্দু। এই, কিতা? তুই তো আমার দাদার বাড়ির চকিদার। এই বেটা, ইনো কিতা অইছে রে? হ্যাঁ? এই, মজরর উপরে দেখি এ কুন গজব রে? মজরর বউয়ে নি তোর ভাবির গেছে ইয়া কুনতা লাগাই দিছে? চেয়ারম্যান সাবে যে কিতা কইন? হ্যাঁ? ভাবি তো এক মাস ধরি তান বাপর বাড়ি। ও, আয়, আয়। চেয়ারম্যান সাব, আমারে বাঁচাউক্কা চেয়ারম্যান সাব। গাঁওত কুনু মুখ দেখানি যাইতো না, এই যে অবস্থা লাগাইছে। চেয়ারম্যান সাব, আমারে বাঁচাউক্কা চেয়ারম্যান সাব, না মিছা কইলাম? তুমারে বানলো কে গিয়া দিয়া? ইখান কওয়া যাইতো নায়। এই, গুতা মারি এনো কানা করিলিমু। আমার বুঝি শরম করের না? নারীবাদী আছি। সুন্দর নি বে? জাতে আতশি। আমার বাড়ির বাড়ি গিয়া মর গিয়া দিয়া। এই। হ্যাঁ, আরে বা, তোর বউ নি অত আজরাইলে বেটা রে। চেয়ারম্যান সাব, বান খুলার সময় দেখি আস্তা গায়ে ঝিনঝিন অইয়া উঠছে। এই, তুই আমারে ডর দেখাস কেনে? আমি অমনি তো বেলাডর রোগী, গিয়া দিয়া। চেয়ারম্যান সাব, আইজ বাড়িত দোয়া দুরুদ পড়াইলাউক্কা। মোল্লার খরচ কিতা তুমি দিবায় নি? মোল্লা বেটা কিতা মাগনা আইবো নি? হ্যাঁ? চেয়ারম্যান সাব, ক। এক কাম করি, বাড়িত মানুষও থাকবা, হ্যাঁ। নেকিও অইবো, আইন উরুস করাইলাই। একটা ফাটাফাটি কথা কইছস রে। ইয়ে, বেটিন থাকবো নি? কিতা যে কই। তেরারে খবর দে। ইগুর চরিত্র বালা না। ও মিয়া, তুমার থাকি বালা আছে। চুপ থাক। বেটার ঘরো বউ আছে, কি সুন্দর। তুললি নাই, দেখলে যে মায়া লাগে। আমারও যে। বিয়া করবো কে? হউ তুমার বাপে। আর সব নাটর গুরু অইলো অউ মজর আলী। আমরা তো কেউ জানি না। কিতা কইন চেয়ারম্যান সাব? অয়, অয়। অইতো নি? অইতো, অইতো, অইতো। তে আমরা শুরু করি দিলাম। উরুস মুবারক। তে চেয়ারম্যান সাব অইতো নি? অইতো। ও, অইতো। তেরা ভাই, অইতো নি? আচ্ছা, তে অইতো। তে শুরু করি দেই আমরা। শুরু করউক্কা। ও, ইখান তো কইতাম মনো নাই। তে এখন আপনারার মধ্যে আইরা গান গাইবা আমরার মহব্বত ভাইসাবর ফুরি। আইও গো, আইও, আইও। ধরো বেটি, ধরো। ওরে কুন মেস্তরি নাও বাহানাইলো, কেমন দেখা যায়। ওরে ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নায়। ঝিলমিল ঝিলমিল করে রে ময়ূরপঙ্খী নায়। কোন মেস্তরি নাও বানাইলো, কেমন দেখা যায়। করে রে ময়ূরপঙ্খী নায়। ঝিলমিল করে রে পাইবে নে, পাইবে নে। আমার বাপ কি? এই বেটা, এই। চান্দু। হ্যাঁ। ঠিক আছে। হ্যাঁ, ঠিক আছে বেটা। সুজা হ, এই। মালকা মুটাল মুটার বাপ কি? এই বেটা, দে বেটা, হইছে, হইছে। বলা চাই কেমলা দেখো। সোনা, তুমি দা লইয়া বারইছো, মাছ বানাইতায় নি? সারা জীবন মাছ বানাইছি, আইজ তোরে কাটিয়া টুকরো টুকরো করমু। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। এমন কুনু মা নাই আমারে কাটতো, ছেদাইলাইমু। কিতা কইলে? ছেদাইলাইবে? তোর ছেদানি আইজ বার করতাম। ছেদানি আইজ বার করতাম। ছেদাইলাইবে। ও ভাবি, মজর ভাইসাবরে আর কিচ্ছু কইন না। তুমি আর সুপারিশ করা লাগতো নায়, বউত সুপারিশ করছো। আইজ দুলাভ অইতো নায় উন্দালো, মনো রাখিও। আরেকবার রাগ করলে তো আরেকবার ধরতাম পারলাম নে। এই বেটা, উরুসো গিয়া যে বেটিন্তর লগে নাচানাচি করস, ইতা ঠিক নি গো? না, মিছা কইলাম। মাথাটা নষ্ট করিবার লাগছস, বুঝছস নি? আর মাতিস না, চুপ থাক। তুলি আতা ওখানে দেবো। মনে কর তোরে একবারে চিপাইয়া রস বার করি। বুঝছস নি? মাই গো, মাই গো, মাই গো। তোরে মনে কর জনে মরি বলে তো মনে গুলো। ও সোনার ভাবি, তারে ছাড়ি দাও গো সোনার ভাবি। হরমিয়া। পাইছস নি টের? এর লাগিও মানষর বালা করতে নাই, মানষর বালা করতে নাই। তুই রে বাচ্চা, আর তোরে ঘর থাকি বার অইতে দিতাম নায়। তুমার ঘরো যাওয়া জীবনর লাগিয়া, তুমি আর বারে বার অইতায় না। উঠো, উঠো, ঘরো আর দুলাভ অইতো নায়। প্রেম করতে অইলে সাহস লাগে, বাপরে কওয়ার তো সাহস নাই, আবার ইখানো আইয়া প্রেম মারাও। হুন জুরা, আমিও তো লেজি নায়, তুইও তো জানোস, তুই তো কইতে পারস। ও সোনা গো, ও আমার ময়না গো, আজকেও কইমু। কইবে তো? কইমু তো, বুক ফুলাইয়া কইমু। ও পয়সা মুখে ফুয়া গুতা যাতে মুসাম্মত প্রজাপতি সুন্দরীর দাড়ি দিয়ার নায়। তোরে নানি? কিতা করবে? তুই তো জানোস, ফুরিন্তর বুক ফাটে তো মুখ ফুটে না। জনি, আমি তোর ছাড়া বাঁচতাম না। আমি তো তোমারই বালা পাই, তোমার ছাড়া জোহরা বাঁচতো না। হে যায় ধরছে। ছাতা ধরছে নি তোর গলা? এ বেটি, এই, আমি তোরে কইছি নি? এই বেড়া, সাবধানে মাতিস। বেড়া না, কও মিয়া তেরা। টাইটেল লাগাইস না, তোরে বুঝি আমি চিনি না, হ্যাঁ? তুই বেড় ভাঙ্গার ডাট। চরিত্রর উপরে হাত দিস না। আঙ্গুল নামাইয়া মাতিস। কিতা মারতাম? কিতা করবে? কিতা করবে? হ্যাঁ? দেখতে নি? দেখতে নি কইলাম। কিয় কোন তানে কর। কিতা দেখাইবে? কিতা দেখাইতাম? হ্যাঁ? কিতা দেখাইতাম? কিতা দেখাইবে? বেশি মাতিস না। দেখতে নি? কিতা দেখতাম? ক দেখতে নি? তুই কিতা করবে? হ্যাঁ? তুই কিতা করবে? দেখতে নি? কিতা করবে তুই? দেখতে নি? কিতা করবে? তেরাই পারিবে, তুমি পারিবে না। যা। তোর কপাল বালা। কিতা বালা? মুখ বন্ধ রাখ। বাঁচলে অসুবিধা অই যাইব। দেখিস। যা, আইজ তুই বাঁচলে তোর তকদির। তোর তকদির বালা রে ফুয়া। তোর তকদির বালা রে ফুয়া। খেরাইস না। খেরাইস না। খেরাইস না, দাঁত বিকলাইস না। দেখো, যে সুন্দর লাগে। বেয়ামলির বেয়ামলি কুনান। ও চেয়ারম্যান সাব, চেয়ারম্যান সাব, বেটি তো গেছে গি। আমি জানতাম, কইতাম আছলাম গো বইন, ও ঘাটো দেওলা আছে। ও চেয়ারম্যান সাব, হ্যাঁ। ও চেয়ারম্যান সাব, হ্যাঁ। আমরা কান্দি কেনে? আমরার কবর তো শুকর। এঙ্গা লটকা বীরর পুয়া, বেটিগুরে নিছে গি দেওলায়, আর কস কান্দি কেনে? দেওলায় নিল কুন সময়? বেটি তো দেখি বাড়ি মুখা গেছে গি। তুই কিতা আমার লগে ইয়া? আমি কিতা? ও মাই, জানো না নি, তুমার লাগি তো আইছইন। যাও ইখান থাকি। তুমার বাপে এরপরে দেখলে খবর আছে তুমার। যাও ইখান থাকি। উঠো। তে আমারে বিদায় অইতো না নি? যাও। এ বেটি জৌরা, আমরার ঘরর দিকলেঞ্জি বুড়ারে দেখছস নি? কিতা যে কও চাচি, আমরা কিতা বুড়ার লগে থাকি নি? ফুটানি মারাইও না, দেখছি বা দেখছি না কইলে যাইতাইব গিনি। দেখো গিয়া কুন বেটির দ্বারা বুয়াত, যাতে তো আবার 420। সাবধানে মাতিস, চুল ছিড়িয়া কিন্তু আতো লইলাইমু জানোস নি। ও সিনা মাই গো, আর আমরা মনে করি চেয়ারা দেখমু। এই, এই, কিতা কইলে বেলাজা বেটি? কিতা কইলে? কিতা কইলে? দগুরে জানোস নি? দগুরে, আমার চিনোস না, আমার চিনোস না দগুরে। চিনোস না। কোনদিন তখন, আমার চিনোস না তুই। এই, কিতা কইলে বেলাজা বেটি? দেখি আয় চাই। আয়। তুমি আও। আয়। তুমি আও। আস না দেখি। তুমি আও। দরটা ফুরি বেলাজা। দরটা ফুরি বেলাজা। আয়, চুল ছিড়িয়া আতো লইলাইমু জানোস নি। নিজে কিতা করছো ইয়া? চিনোস নি আমারে? কিতা করছো? চিনোস নি? তোমারে জানে, মাথা গরম করিলাই রে ফুরি। মাথা গরম করিলাই রে কইলাম ও। হ্যাঁ? মাথা গরম করিলাই। এই! সাবধান। মাথা গরম করিলাইছস, আর মাতিস না। চুলটা নাই, আবার মাথা কেমনে গরম হইব? অসুবিধা কি? ইয়া আল্লাহ! ইয়া আল্লাহ! ইয়া আল্লাহ, আমার জামাই মারি লাইছে গো! জামাই মারি লাইছে গো! ইয়া আল্লাহ! ইয়া আল্লাহ, আমার জামাই মারি লাইছে গো! এ বেলাজা বেটিন্তে আমার জামাই মারি লাইছে গো! আমার জামাই মারি লাইছে! ইয়া আল্লাহ! ইয়া আল্লাহ, শ্বাস বন্ধ করি লাইছে গো! আল্লাহ গো! ও আল্লাহ! তোমার দেখি আমার লাগি মায়া আছে দেখি। এই বেলাজা বেটা। হ্যাঁ? এই বুইড়া, ইতা কইও না। ইতা কইও না। জনে কর তোর সিবই এমনে রস বার করি ইতা কইও না। রস বার করি লিতাম তোর জনে কর। ইতা কইও না। আমার জানো ডর তুলি দিলে। হ্যাঁ? দুই দিন পরে আমরা অইরাম কোটিপতি। কিতা কস? কিতা কস বে? চেয়ারম্যান অইলো অশিক্ষিত, টিপসই লইলে কোটিপতি। তা কইলাই ও সোনার জামাই গো। চেয়ারম্যান সাব অইলো অশিক্ষিত, টিপসই লইলে কোটিপতি। আর কইও না, ভিতরে রাখো। আচ্ছা, মাই গো। সব মিছা কথা। হ্যাঁ? ও মজর আলী আর তার বউয়ে যুক্তি দিয়া জনি মিয়ারে জৌরার প্রেমো ফালাইছে। বাপ বেটা তো এক ঘরো যাওয়া যাইতো নায় গিয়া রিয়া। মামু, হ্যাঁ? তুমি আইজ এখান কথা রে বা আমারে কও। কইমু, মাগার তেরা মিয়ারে দিয়া ও জৌরারে তুলিয়া আনা লাগবো। তেরা ভাই, তেরা ভাই। জিন্দাবাদ, জিন্দাবাদ। তেরা ভাই, তেরা ভাই। জিন্দাবাদ, জিন্দাবাদ। বও, বও, তেরা মিয়া বও। বুঝছি, চেয়ারম্যান সাবর টেঙ্গা জানে স্যার। খালি লুডু ছাড়ুক্কা, মাগার সব অই যাইবো। জনিরে আটকাইবার দায়িত্ব আমার, আর জৌরা খানরে চাই আমার। অই যাইবো। খালি অখনো আনলিতাম নি গিয়া? আগে জনি মিয়ারে আটকাই, বাকি রাইত। জনি, আব্বা জনি। জি আব্বা। তুমি এদিকে একটু আও। আমারে ডাকছইন নি আব্বা? অয়। আব্বা, তুমি যে রইদে রইদে দৌড়াদৌড়ি করো, কালা অই যাইবায় গি আব্বা। আব্বা, আমার আব্বারে পুবর ঘরো নিয়া একটু সেভ করি থইয়া আও। যাও আব্বা, যাও, যাও, জি আব্বা। যাও। হ্যাঁ। যে যেতা করো না কেনে, চান্দুর বাঘখান রাখিও। এই বেটাইন, যাও জহুরা, হ্যাঁ। না, না, রিয়া। যাও, যাও, যাও। মামু, কইলায় না, অউ গিয়ারিয়া যে, ইখান কিতা? গিয়ারিয়া? আইজ রাইতেউ পাইবে। জহুরা। সালামু আলাইকুম চেয়ারম্যান চাচা। চাচা, ভালা আছইন নি? ওয়ালাইকুম সালাম। তুমরা আমার নাতিনর লাখান লাগো বে। আমরা তো আপনার ভাতিজির লাখান। চাচা, আপনে কুনানো যাইতা? যাইতাম, অউ তুমরার গেছে যাইতাম। অউ যে জিকাইছো, আহা, জানখানোতে শান্তি পাইছি। আয় কুলসুম, যাইগি। যা রে, যা। চেয়ারম্যানর বেলকি তো এখনো দেখছস না। হাঞ্জার বাদে যে সময় চুলর মুঠিত ধরিয়ারে হুড়িয়া আনমু, এ সময় টের পাইবে চাচা মারারে, তখন দেখবে নে আমি কে। আরে, তুমি কুনু চিন্তা করিও না। চেয়ারম্যান আর তেরারে ঠিক করতে আমার এক তুড়ি লাগবো, বুঝছো নি? তুমার লাখান শক্তি থাকলে চাইরখান বিয়া করি দেখাইলাম অনে। হ্যাঁ? কিতা কইলায়? কিতা কইলায়? বিলকিস বেগমর রং দেখছো, রঙর ডিব্বা দেখছো না কোনজন? মানষর হাতনেও ইতা করে না। রস বার করিলিমু, রস বার করিলিমু, সাবধানে মাতবা। মাথা একবারে গরম করি ফালাইলে আমার। এই, জহুরারে আনি আমার পুবর ঘরো আটকা। চেয়ারম্যান সাব, পুবর ঘরো তো চুপ থাক। যেখান কইছি অখান কর। তেরারে একটু খবর দে। জি আচ্ছা। চলো। মাথা তো নষ্ট অইবো। চেয়ারম্যান তুমারে দেখিয়া অইবো পাগল। তারপরে টেকা পয়সা সোনা গয়না সব হামাইবো তুমার বেগো। এরপরে অইলো গি পাগল টুক কোটিপতি। তুমরারে কোটিপতি আমি বানাইয়াউ ছাড়মু। বড় একটা দান আইজ পর্যন্ত পাইলাম না। আজকে রাত্রেই বড় দান মারবা। টেকার দরকার তেরা ভাই। কিতা করতাম কউক্কা? তুমরা কিচ্ছু করা লাগতো নায়। তুমরা তেরার কিতা করবায়? তুমরা খালি চেয়ারম্যানরে ভাব রাখবায় আর আমার কথা। ভান্ডারির ফুয়ায় মারি লইছে রে। মাই গো, মাই গো, মাই গো, মারি লইছে রে, মারি লইছে, মাই গো, মাই গো, মাই গো, মাই গো। জি। ভান্ডারির ফুয়া। জি, জি, জি। বাহ, ই কথা কিতা করইন? জি। কিতা বেটাইন? 1.5 ঘন্টা ধরি বওয়াই রাখলায়। তুমরারে কিতার লাগি ডাকছি জানো নি? না। জহুরা জনিরে এক করতাম চাই। যত টেকা লাগে আমরা দিমু। নারায়ণ দো। মনো রাখি। জগাই, তুই মনে হয় আমার গেছে কিছু টেকা পাইবে। মনে হয় পাইতাম পারি। বেইমানর বাচ্চা, টেকার কথা হুনলেই মাথা নষ্ট অই যায় গিয়া। তোরে আর আইবার কথা কইছি না, ঘরো হামাইবার কথা কইছি। আগে আল্লাহ, বাদে তুমি। তুই গিয়া ঘরো হামাইবে, আর রাইত দরজাখান খুলিয়া দিবে, আমি হামাইমু। চেয়ারম্যান সাব, যতউ কইন না কেনে, বউ তো আমার, একটু খেয়াল রাখইন যা। না, মিছা কইন। থাক। টেকা কত দিছি হিসাব রাখছস নি গিয়া রিয়া, হ্যাঁ? ও মিয়া, দেখিও আমার সন্দুকর চাবি হারাইবায়। যত্নে থাকবো। ইয়া আল্লাহ, তুমি জানো আমার বউর অবস্থাটা। ইয়া আল্লাহ, তুমি জানো। চান্দুরে চিনলায় না। আল্লাহ, মান সম্মান ইজ্জত সব তুমার কাছে থইয়া গেলাম। আল্লাহ, তুমি বাঁচাইও আমার। আমিন। বুঝছি কিতার লাগি বারইছো। যাওগি ঘরো, আমি পিছে পিছে আইরাম। আওয়ার কথা চেয়ারম্যান, দুই বেটি আইলো কিতার লাগি ইখান বুঝা লাগবো। ও মাই, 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 মাই। মাথাত তো দেখি আবার কাপড়। মাই, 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 মাই। এ দেখি জগাই আর চেয়ারম্যান বে। হে, আমার দরকার চেয়ারম্যানর সোনা আর গয়না, আর কিচ্ছু লাগতো নায়। তুমরার খেলা তুমরাই খেলো, আমি আর খেলরাম না। তেরা চেয়ারম্যানর কাছ তনে 20,000 টেকা লইছি তুমরারে দিতো করিয়া। এরে, আমি যাইরাম গিয়া চেয়ারম্যানর বাড়িত। সোনা গয়না অতা আনা লাগবো না নি? পাঠাইলা, তুমি কানো? ইনো দেখি যে বড় ভূত এগু। ও মদনর বউ, মদনর বউ, আমারে তুই কই যাস? ও মদনর বউ, আমারে লে, আমারে লে গো, আমারে লে, আমারে লে। বাদুয়ার বাদুয়া অকল আমার ঘরো আইয়া ঢুকে, বুঝবো আমি কিতা করি। জগতর বাদুয়া, গেরাম ছাড়া করাইমু। মাথা গরম করিলায় আমার সব সময়, এত বাদুয়া জগতো নাই। আয় সারে, এই, এই বেড়া, তুই এনো কিতা রে? বেড়া নায়, হ্যাঁ? তেরা, তেরা। ওই চাও, তুই এনো কিতা? আইছি এমনে আমি। গেছত নি? কিতা যাইতাম? গেছত না, তুই না লইতাম, দেখতে নি? যাইরাম কিন্তু, যাইরাম কিন্তু। যা, যা ইতা দেই। চিনে না আমি কে? এ মাথাটার ভিতরে গরম ঢুকাইলায়। আরে গাইলা। এই, এই, তুই আবার এনো কিতা লাগি আইছস? আজকে কি তোমারে বড় সুন্দর লাগে রে? হ্যাঁ, তুই এনো কিতা লাগি আইছস? কিতা লাগি আইছস তুই আনকো? এক বাদুয়ারে দৌড়িয়া দিছি, তুই আবার আইছস। দেখতে নি হুরইন লইতাম নি? যাইরাম কি? হুরইন লইতাম নি? যাইরাম কি? দল উচ্চারে এক কানো একবারে হুরইন দি বাড়ি ইয়া ঠিক করি ফেলাই দিমু, জানোস নি? মাথাটা একবারে বারবার গরম করিলাস, ইখান মনো রাখিস। চেয়ারম্যান সাব দেখি। ও চেয়ারম্যান সাব, পাবলিকর ফিটার থাকি বাঁচবা কিনা মরবা আল্লায় জানইন। যাওয়ার আগে গিয়া রিয়া কথার উত্তর খান কইয়া যাউক্কা। হুন রে, গাড়ির গিয়ার না থাকলে ধাক্কায় চলে, গিয়ার থাকলে গাড়ির ইচ্ছায় চলে। আমি আমার ইচ্ছায় চলি, আইজ আর গিয়ার নাই, গিয়ার ছাড়া অমনে গাড়ি চলে। অখন রে, অখন আমার গিয়ার আর নাই রে, গিয়ার আর নাই। কাটা, তুই আর নুনর ছিটা দিস না রে। দৌড় দে রে, দৌড় দে। আচ্ছা, মাই গড।